الحمد لله والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދަ ވީއްލާ އިރު ކިޔާ ދުޢާގެ ގޮތުގަ ކިޔުމަށް ދިވެހިރާއްޖޭގަ މަޝްހޫރުވެފައިވާ ދުޢާ. އާދެ، اللهم لك صمت وعلى رزقك أفطرت، اللهم تقبل مني إنك أنت السميع العليم. އާދެ، މި ދުޢާއަކީ ޟަޢީފު ދުޢާއެއްކަމަށް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ޒާދުލް މަޢާދުގަ ވިދާޅުވެފައިވޭ. އާދެ، ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަކަމަށް ވިދާޅުވެފައިވާ ދުޢާއެއްކަމުގައިވާ، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله. އާދެ، އިރްވާއުލް ޣަލީލްގަ ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަކަމަށް ވިދާޅުވެފައިވޭ މި ދުޢާ. އާދެ، އެހެންވީމަ އެ ދުޢާގެ ބަދަލުގަ އަޅުގަނޑުމެން ކިޔަންވީ، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله، މި ދުޢާ.